వెల్కమ్ టు శారీ బిజినెస్ సిరీస్ పార్ట్ 4. మ్యానుఫ్యాక్చరింగ్ యూనిట్ వాళ్ళు పంపించిన ఆర్డర్లో స్టాక్ కోసం స్టార్ట్ అయ్యాం. ఆఫ్టర్ 2-3 ప్లేసెస్ ఫైనల్గా ఒక ప్లేస్లో కొంచెం రిసీవింగ్ బాగుంది, స్టాక్ కొంచెం పర్లేదు అనిపించింది. సెలెక్ట్ చేసుకున్న తర్వాత ఇంకో ప్లేస్కి వెళ్ళాం. అక్కడ మల్ కాటన్ శారీస్ మాకు చాలా బాగా నచ్చాయి. స్టాక్ పర్చేస్ చేసుకున్న తర్వాత హైదరాబాద్కి రిటర్న్ అయ్యాం. స్టాక్ రావడానికి ఆల్మోస్ట్ 10 డేస్ టైం పట్టింది. స్టాక్ వచ్చిన తర్వాత చూస్తే ఎక్కడైతే మమ్మల్ని బాగా రిసీవ్ చేసుకున్నారో వాళ్ళే మాతో ఫ్రాడ్ చేశారు. మాకు చూపించిన స్టాక్ ఒకటి, పంపించిన స్టాక్ ఒకటి. ప్రైసెస్ కూడా చాలా డిఫరెన్స్ అనిపించింది. అప్పుడు మేము రియలైజ్ అయింది ఏంటంటే రిసీవింగ్‌ని బట్టి ఎవరిని జడ్జ్ చేయకూడదు. సో, నేను మీకు చెప్పేది కూడా అదే. ఇన్‌కేస్ మీరు స్టాక్ పర్చేస్ చేయడానికి వెళ్ళినప్పుడు కంపల్సరీ ఇవన్నీ చెక్ చేసుకోండి. మేము దాని తర్వాత మా స్టాక్‌ని ఎలా అరేంజ్ చేసుకున్నాం, ప్రైస్ ఎలా వేసుకున్నాం, ఎక్కడెక్కడ సేల్ చేసాం, మా స్టాల్స్ ఎక్కడెక్కడ ప్లేస్ చేస్తున్నాం, ఎవ్రీథింగ్ నేను మీకు ఫర్దర్ వీడియోస్‌లో ఎక్స్‌ప్లెయిన్ చేస్తాను. మీరు నా ఛానల్‌కి కొత్త అయితే తప్పకుండా లైక్ చేసి ఫాలో చేయండి. వెయిట్ ఫర్ పార్ట్ 5.